으흐흐흐흐 흐흐흐흐흐흫 야 또 슬픈 음악 듣지 말고 웃어라 입 찢어라 으아아아아아아아 빨리 빨리 이런거 듣지 말고 야구배 축복 쳐봐 뭔 야구축복이예요 빨리 빨리 봐 야구배 축복쳐봐 이게 널 치유해줄거야 오늘 담장 너무 멀었거든 나무 행복해지지 가지에 푸른 열매처럼 하나님의 귀한 축복이 웃어라 입 찢어라 가득히 넘쳐날 거야 따라해리 박수 치면 신나거든 너는 어떤 시련이 와도 능히 풍겨낼 강한 팔이 있어